안녕하세요. 성송백상TV 여러분, 용산 박원장입니다. 오늘 직접 매원사 계곡의 제일 핫포인트에 입수하기 위해서 혼자 올라왔습니다. 야, 어제 비가 많이 와서 오늘 수량이 장난 아닙니다. 지금 시간 12시인데 많은 분들이 벌써 오셔가지고 스노클링 하고 계시네요. 이분도 보시죠. 오늘 수심이 한 2m에서 깊은 곳은 한 3m 정도 예상됩니다. 오늘 꼭 입수해보고 후기 다시 남기겠습니다. 끝.